ว่า มุทิตาก็ กรุณาธรรมก็เป๋นสิ่งสำคัญ เพราะว่าคนเฮาเนี่ย ถ้ามีจิตใจ๋ตี้อินดู หันเปิ้นลำบากลำบน ตุ๊กข์ยากอับจ๋น มีปัญหา ก็ได้จ้วยเหลือจุนเจือ บ่ว่าสัตว์และมนุษย์ สมมุติว่าเฮาเดินตางไป ไปปะสัตว์ก่ำลังได้รับก๋านทรมานทรกรรม เฮาก็สามารถไปปลดป่อยเขาเยียะ เขาได้เป๋นอิสระก็เป๋นสุข ฉะนั้นญาติโยมอยู่ด้วยกั๋นอย่างอี้ต้องมีความจุนเจือจ้วยเหลือซึ่งกั๋นและกั๋น ติกะสามเณรเนาะ เป๋นลูกศิษย์ของพระมหาสารีบุตร ฮู้จีวิตตั๋วเองว่า 7 วันจะต้องมรณะ ต้องต๋าย ลาพระอาจ๋ารย์ไป เตียวไปเถิงก๋างต้งก๋างนา ไปปะสะบวก น้ำมันก็ยังแห้งขอดอยู่ฮะ ป๋าก็ดิ้นกระเดี่ยวกระเดี่ยว สามเณรก็เกิดเมตต๋าธรรมอินดู ยังมาตุ๊กข์อั้นปะล้ำปะเหลือ ก็เลยใจ๊กรุณาธรรม โผดผายยายบุญอุ้มเอาป๋านั้น กอบเอาป๋าไปป่อยตี้สระตี้มีน้ำ ป๋าก็รอดจีวิต ไปเถิงบ้านโยมป้อโยมแม่ญาติปี้น้องก็เอาผ้ามากั้ง จัดน้ำจัดหยังไว้สามเณรหมด เตี้ยงคืนก็บ่ต๋าย บ่ายก็บ่ต๋าย เจ๊ามาก็ยังบ่ต๋าย นั้นด้วยอานิสงส์ในก๋านตี้ได้ป่อยป๋า ท่านตังหลาย เฮาต้องมีเมตต๋าธรรม มีกรุณาธรรม ในเรื่องของพรหมวิหารเนี่ย เพื่อเป๋นก๋านตี้ได้จ้วยเหลือคลายตุ๊กข์ เอื้อแก่เปื้อนป๊องมิตรแก้วสหายตังหลาย อยู่ด้วยกั๋น อย่าไปอิจฉาริษยากั๋น คนนั้นได้ดิบได้ดีก็ยินดีเปิ้น เปิ้นถูกหวยก็ยินดีเปิ้น เปิ้นก๊าเปิ้นขาย เปิ้นร่ำรวยขึ้นมาก็ยินดีกับเปิ้น เปิ้นได้ยศถาบรรดาศักดิ์ ได้เลื่อนต๋ำแหน่งก็ยินดีกับเปิ้น ไปอิจฉาริษยา มีจิตใจ๋ตี้งาม ยินดีกับผู้ตี้เปิ้นได้ฮับความสุข ได้ฮับสมบัติ แล้วก็ต้องก๋านหื้อเขาเนี่ย ได้เสวยทรัพย์สมบัตินั้นไปตลอด บ่ใจ้ว่าเอียดซาบเอียดแจ้งอิจฉาริษยาเปิ้น ขาดคุณธรรมอย่างขนาดนัก บางสิ่งบางอย่างก็ต้องเฉยเมย คืออุเบกขาวางเฉย บ่ดีใจ๋ บ่เสียใจ๋เมื่อหันเปิ้น เพราะว่าลูกเต้าเถิงแก่ความวิบัติ จ้วยก็จ้วยเต็มตี้ละ มาเถิงอย่างอั้นมาก็ไปยึดมั่น บ่มีอุปาทาน ทำใจ๋เป๋นก๋าง ก็คืออุเบกขาความวางเฉย บ่ยินดียินร้าย แต่ว่าใจ๊ปัญญาพิจารณา เอาผล เอาเหตุตี้มันเกิดมาเป๋นผลอย่างนั้นอย่างนี้ อันนี้ญาติโยมเป๋นก๋านปฏิบัติในพรหมวิหารธรรมสี่ เมตตา กรุณา มุทิตา อุเบกขา ก็ญาติโยม มันเป๋นธรรมะของผู้ใหญ่ เฮาเป๋นผู้หลักผู้ใหญ่ เป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ เนี่ยจะได้เอื้อผู้น้อยเคารพ เจื้อมั่น นั่นก็อยู่ตี้ธรรมะ